না, এগু বেশি বাট্টি। ডিগ্রি নু আছে। এরে, কিতা মাতো? বিয়ার সিজন আইওর বে, আমরা বিয়ার তে আমারে দেখাইতায় নায় নি তে? তোর বিয়া নায় বে, তোর বইনর বিয়া। তাই আবু 18 হইছে। দূর বে, আইজকাল ফুরিন্তরে সকাল সকাল দেওয়া লাগে। বাট মিলন আমার ছোট, তারে দিলাইছো, হুন আমারে কোন দিন দিতায় তে? ও, পাগল চলি গেছে। এ, হুন বেটা, তুই বিয়া করিয়া কিতা করতে? হে, আমি জানি না নি কিতা করতাম তো, বারা লইয়া যাইমু, খাওয়াইমু, সিনেমাত লইয়া যাই। আচ্ছা, সিনেমাত কিতা দেখাইবে? কার্টুন। ও, বেদিশা, বেদিশা, হুনরায় নি বেদিশার মাত? আনা হুনিয়া পারমু নি আমি? যে আমি তো, আমিও চাই তো হসপিটাল থাকি বেবি ওটা আনতাম। কই থাকি? হসপিটাল থাকি। ইয়া মাবুদ, ইগু। উফ, আমিও বুঝলাম না ভাই, ময়দা যাইতো কই আবার? কিছু ময়দা দি আমি ঘরো আইন্না পরোটা বানাইয়া খাইলাই, আর কিছু ময়দা আমি আমার মুখো মাখিলাই। ভাই, কয়টা বাজে? মানে কিতা? মারলা কেনে? এ বেটা, ভাই মুখে মাতইন না। মানে? 1টা বাজে মানে 1টা মারছইন। ও মাই গো, 12টা বাজে কই দিল নে। বাবা মামু, দেখি যাও আইয়া, তুমার লাগি একটা পারফিউম পাইছি, নাম অইলো গিয়া প্রাডা। যে বালা পারফিউম, ইগু লাগাইয়া যেতুকু তুমি রাস্তাঘাটো আটিবায়, তুমারে আইয়া খালি মামিন্তে হাক দিবা, বুঝছো নি? লইলাও অউ পারফিউম একটা। ও বেটা বাগনা, দাম কত? দাম বেশি নায় মামু, বুঝছো নি? 127 পাউন্ড। ও বেটা বাগনা, দরকার নাই অত দাম দি পারফিউম লইবার, দরকার অয় খরফুল লাগাইয়া চলাফিরা করমু বেটা। মামু কউক্কা, একটা খুলো। ও বা চাইয়া দেখো, অউতা নি তুমি কেন খুলছো? একটা কেন খুলতায় পারলায় না, তুমার হক্কলতা বাইয়া পড়ি গেল। ইবায় টেবুল উবুল দিলাইলায় হক্কলতা বরাইয়া। কিতা যেন করো, ইখান আর ভাঙ্গা লাগতো না, ইখান খুলবার লাগি কইছি না। ভিতরে চাইয়া কিতা দেখো? অইছে, ও বায় দিলাও, আমি খাইলিমু রে বা। ভাই, জানো নি, আজকালকুর হুরুতা যে মডার্ন অইরা ভাই। অয় ভাই, আজকালকুর হুরুতা জবরদস্ত মডার্ন অইরা। আমি চিন্তা করি, 2030ত গিয়া হারলে ইয়ার 1-র ফুড়িয়ে ফেসবুকো স্ট্যাটাস দিব, "আজকে আমার বাবুর মুসলমানি, দোয়া করবেন।" হায় গো। ছোটবেলায় তখনই সবথেকে বেশি কষ্ট লাগতো, যে সময় সারা রাত বৃষ্টি দিত আর স্কুলে যাওয়ার সময় তখন বৃষ্টিটা থামি যেত। তখনকার সময় মানে এত কষ্ট হইতো, কেউরে কওয়ার মতন নায়।